শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ভিউয়ার্স যেতা এবং আমার ভারতর মাটির ভিউয়ার্স যেতা, হাব্বির চরণে মি কোটি কোটি ভক্তি কাতকরুরি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ফেসবুক পেজ এহানে এবাকা মেম্বারর সংখ্যাহান 5000 লালই এবং ইউটিউবে আমার মেম্বারর সংখ্যাহান 2000, প্রায় 3000 ফৌনির পথে। এবং ইউটিউবে চৈতন্য ভাগবত সংঘ ফলো করতারাতা প্রায় 3.5 লক্ষর গজে মানু। এহান আমার কা বুলিয়া নিয়ামপারা হারৌর পৌহান। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক মালঠেপ এগর প্রবচনর হাদিগদে সাংগঠনিক কামদুম চলেছে। তৎসঙ্গে গ্রন্থ প্রকাশ করানি হেনও আমার সংঘগর করণীয় কাম আহান। যেহানর কা বুলি আমি গ্রন্থ প্রকাশর কামও আদেছি। শুদ্ধ বানান পদ্ধতিল শুদ্ধ সাধু বাবার সেবা পরম্পরাহান তুলিয়া ধরানি, শুদ্ধ বানানল, শুদ্ধ পরম্পরাল। এবং সমাজে যে বিশৃঙ্খলার ইতিহাস আহান আছিল, ঔহান সমাজর প্রত্যেক মানুরাং তুলিয়া ধরে পারানি। আমি সাহিত্য সভাও করকা, মহাসভাও করকা, রাধা মাধবও করকা। কমসে কম foundation course Ahan, foundation academic course Ahan প্রত্যেক শৌ আগ সমাজ সেবাত আহানির আগে ধর্মীয় ফাউন্ডেশন কোর্স আহান, সমাজর ইতিহাসর ফাউন্ডেশন কোর্স আহান, সংস্কৃতির গজে হারপানির পরে ঔ গিরকগরে বা গিথানকগরে সমাজর সেবার দায়িত্ব অর্পণ করা। তারাং কতিহান আমার ধর্ম সম্বন্ধে জ্ঞান আছে, আমার ইতিহাস সম্বন্ধে কতিহান জ্ঞান আছে এবং মানুগ social service background হাব্বি যাচাই করিয়া সমাজ সেবাত আইলে সমাজ ঔহানে সঠিক রেজাল্ট আহান পেইতাই। ইগল বা কান্থিল নাং কামানিল সমাজ সেবাত আইলে এবাকার যে চিত্রগ সমাজে দেখা দেছে, এ চিত্রগ সমাজে মিমুত করে নুয়ারতাঙাই। যে কারণে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ সংস্কারী সংগঠনগ থকইয়া এগত যে মানুগ সদস্য লইতই এবং যে মানুগ এগত সেবা করিম বুলিয়া আইতই তার ফাউন্ডেশন কোর্স আহান পানা থক বুলিয়া নিংকরিয়া। যে কারণে আমি লাইভ ভিডিওর মাধ্যমেও বালা, গ্রন্থ প্রকাশনার মাধ্যমেও বালা, বিভিন্ন বিষয়ে আমি চর্চা চলিয়া দিয়ারগা। যে কারণে আজি চৈতন্য ভাগবত সংঘ নিয়াম দিন নাসে, এরে 2019-এ আমি আন্তর্জাতিক পর্যায়ে ফেসবুকে কাম করানি করলাম। এবাকা একদম প্র্যাকটিক্যালি টটরিক বুলে আন্তর্জাতিক সংগঠন দুগ্গ। আগর নাঙ ইলতাই শ্রী শ্রী রাধা মাধব সেবা পূজা কমিটি। আরাক আগ ইলতাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। যেতার সেবারি আসি উতারা কোনো নিজরে প্রতিষ্ঠা করানি, নিজর ইমা বাবারে, নিজর বুড়া বালকিরে কোন প্রতিষ্ঠা করানি মানসিকতা রাধা মাধব কমিটি যেতা সেবা করতারা কোনোগরাং নেই নিগিতা। এবং শুদ্ধভাবে হিসাব নিকাশ দিয়া শুদ্ধ লাইন আগল কাম করিয়া যিতারাগা। সরলতা এবং সমাজসেবার ও গুণহানির কারণে আজি রাধা মাধবে কোটি কোটি রূপা মানুয়ে ইনভেস্ট করতে ডর না পিতারা। রাধা মাধবর প্রতি সভা সমিতিত কোনো ঠারাঠারি নেই, গালাগালি নেই, কোনো স্বার্থ নেই, যেহান আমি দেহরাং। আমার সমাজে এ রাধা মাধব এগরলো আমি গৌরব কররাং। আমি রাধা মাধবর এ আদর্শহানরে চৈতন্য ভাগবত সংঘ প্রত্যেক সদস্য কর্মী এহান অনুসরণ করানি থক। যাহাতে আমি 1 টাকাহান সংঘগত দিলে এবং সংঘগর কাম যেতা করতাঙাই, এহান যাহাতে ব্যক্তি স্বার্থ বা পরসমালোচনা, কারো জাতানি, এতা মানসিকতা না থানি। এ গুণহানির কারণে আন্তর্জাতিক পর্যায়ে বাংলাদেশ মাটিতে আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ উপযুক্ত মর্যাদালো সংগঠন আগ প্রতিষ্ঠা করলা, যেগর মা বিজ্ঞ বাবুন ধনকৃষ্ণ অধিকারী প্রবচকগ, প্রবচন করেরগ এবং পণ্ডিতগ, তারে সভাপতিগ এবং বিজ্ঞ বৈষ্ণব মানাই প্রবচনকারী আশ্রিত বৈষ্ণব অজা চন্দ্র কুমার গিরক এবং মণিপুরী সমাজে বাকা উদীয়মান প্রবচক বৈষ্ণবের মধ্যে বাংলাদেশ মাটি এবং ভারতেত্ত আমার স্বীকৃত বৈষ্ণব অজা হেমন্ত কুমার সিংহ, অ্যাসিস্ট্যান্ট সেক্রেটারি, বীরাঙ্গনা নারী, যেগ রাধা মাধব সেবা পূজা কমিটির লক্ষ টাকা যে পরিবারহানে দান করেছে, ও পেইলা। সামাজিকভাবে এস্টাবলিশড পরিবারহান, যে পরিবারহান ডাক্তার, এবং নিজেই মাস্টারনিগ, বেইবুনি ডাক্তার, জিলকু ডাক্তারনিগ, সাদে থানা সত্ত্বেও নিরহংকারভাবে চৈতন্য ভাগবত সংঘর কাম করতে উলিয়া রাধা মাধবও উসাদে উপযুক্ত দান করিয়া সেবা করেছিলা পরিবারহান, নিহারিকা সিংহ দিদি গিথানকর পরিবারহান। গিরকর বেয়ক শরদেন্দু ঢাকা বিশ্ববিদ্যালয় মেডিকেল সায়েন্সর প্রফেসর, গিরকর জিলকও ডাক্তারনিগ। আমার পরিমলদা যেগ স্কুল বিভাগর অফিসার, নিহারিকা দিদি গিথানকর স্বামী, আন্তর্জাতিক ধর্ম সম্মেলনর সম্পাদক পরিমল সিংহ দাদা উলিক যে আদরহানলো চৈতন্য ভাগবত সংঘরে আন্তর্জাতিক পর্যায়ে গ্রহণ করলা। আশা করিয়ার দিন আহান আন্তর্জাতিক পর্যায়ে ভারত বাংলার সুসম্পর্ক প্রতিষ্ঠা অইলে আমি বিরাটভাবে অধিবেশন, নেক্সট অধিবেশনহান আন্তর্জাতিক পর্যায়ে বাংলার মাটিতে করানির চেষ্টা নিয়া আসিগা। তো গিরিগিথানি, মি যেহেতু চৈতন্য ভাগবত সংঘর আহ্বায়ক, গতিকে নিজেও সাধু বাবার পথে আশ্রিত বৈষ্ণবগ এবং নিজে ভারতর মাটিতে প্রবচক আগ এবং দায়িত্বশীল মনোভাবল সংগঠন এগ মোর গুরুদেবই নেপালহানার মাঝে, মুরগর মাঝে আশীর্বাদহান দিয়া মোর বাবা তনু সিংহ, মোর গুরুদেব রাধারমন ব্যানার্জি এবং আরাকউ প্রতাপগড়র বিশিষ্ট গুরুজনে বানাপিয়া সংগঠন এগ আমারে দিয়া দিয়া গেছিলাগা। এ গুরুজনর আশীর্বাদ এতারে আমি মাটিত না বেলিয়া আমি সংঘ এগরে আরতাও পাজালিয়া নেনার কা সংস্কারী চৌকতগ প্রতাপগড়ে সঞ্জু সিংহ এবাকা প্রতাপগড়ে মাটি এহানরে যেতাই কৃষ্ণ কথা প্রবচন করতারা সঞ্জু সিংহ, আমার মনীন্দ্র সিংহ এবং রাধা মাধবর লগেও জড়িত আছি, আমার লগেও জড়িত আছি। বিশেষ করে আমার রাধা মাধবর জেনারেল সেক্রেটারি আমার নির্মলদা, আরাকউ যেতা আছি, হাব্বি আমি এক মনে প্রতাপগড় মাটিতে আমি গুরুদেবর উৎসবহানাত হাব্বি পৃথিবীর মানু দেখতাঙাই যে প্রতাপগড় মাটির মানু এতা কতি সরল এবং প্রতাপগড় মাটির মানু এতার অন্তরাত্মা কতিহান ডাঙর। এবং পৃথিবীর বুকে দলাদলি নেই দেশ আহান পরগনাগ। সরল সিধা, শহীদ সুদেষ্ণা একদম সরল মনে আত্মবলিদান করেছে দেশ উহানর। সরল মনে রাধা মাধব করেছে পুণ্ডরীকাক্ষ দেশ উহানর মানু আমি, আমারাং কোনো দলাদলি মনোভাব নেই। দলাদলি বারাদেত্ত আমার মধ্যে বেললেও আমি অনিল রাজকুমাররে ভাষা আন্দোলনে যেসাদে সম্মান দিয়া রকত পেয়া দান করেছিলাং, উসাদে যে কোনো মহাসভার কর্মী আগ গেলেগাও, সাহিত্য সভার কর্মী আগ গেলেগাও, প্রতাপগড়বাসী গ্রুপিজম কোনোদিন না করেছি গিরিগিথা। এহান আমি সমগ্র মণিপুরী সমাজে এ প্রতাপগড়বাসী আদর্শ এহান যেদিন বিলা পারতাঙাই, ওদিন ওহান সমাজ এহান ঙালইতই পালইতই বুলিয়া মি নিংকরুরি। অনেকেই মনে করতে পারে প্রতাপগড়র মানু উহানতে তার প্রতাপগড়র গপদের বুলিয়া গিরিগিথা। আমার প্রতাপগড়ে গপ দেনা লাগের, আর দেনা লাগের। আমার প্রতাপগড়ে বা ঘাগারা চেংকুরির কৌলি নেই, উত্তর শিয়র, দক্ষিণ শিয়রর কৌলি নেই, বারমুনি যেসাদে আছে উসাদে। আপাঙর দল, কলসঙ্গর দল, বিক্রমপুরে যেসাদে আছে উসাদে, আমার প্রতাপগড়ে নেই। এবং হাইগ দল, পুরিতগ দলর কৌলি যেসাদে হিঙ্গালাত আছে উসাদে, আমার প্রতাপগড়ে নেই। গতিকে প্রতাপগড়েত্ত যেসব অনুকূলে রুব, অন্যান্য অঞ্চলে গিয়া নিয়ামপারা হিনপিতারা, ইশালপাট বুলিক, ডাকুলাও বুলিক, লেডিকুলাও বুলিক। আমিতে উদার মনে কৃষ্ণ নাম বিলেয়ারতা নাই। আমিতে দললতে ডাঙর নাছি নাই, আমার ইমা বাবা তাই আমারে দল না হিকাছি নাই। আমি উসাদে কালচারে প্রতাপগড়র মানু ডাঙর নাইয়ার নাই। যে কারণে আমি যেবাকা অন্য অঞ্চল আগত এহান দেহিয়ারগা এবং মানে আমারও যেবাকা আসুলা আসুলি করতারা বাকা নিয়ামপারা হিনপিয়া। কিয়া বুললে আমি নামলো দলাদলি করানিহান আমার কালচারে নাও হিকেছি কোনোদিন। গতিকে আমি দলাদলি অন্য জাগাত করিক, কৃষ্ণ নামে দলাদলি না করিক। কৃষ্ণ নাম এহান পবিত্র জিনিসহান। মহাপ্রভু চৈতন্যদেব দলাদলি না করেছে। বামুনগ অয়া বামুনর বিরুদ্ধে অতার আছে। যেবাকা মানু আগ সম্পূর্ণ নির্মল, ওবাকা সমস্ত বিশ্ব এগরে আপন বুলে। বিশ্ব এগরে আপন বুলে নিংকরতে গেলেগা গীতা জ্ঞান লাগে, চৈতন্য চরিতামৃত জ্ঞান লাগে, ঈশ্বর জ্ঞান লাগে। তো যেবাকা আমি ধর্মহানর মাধ্যমে বিভেদ সৃষ্টি অইয়া, ওবাকা ধর্ম এহানও অপমানিত অর। তো এ বিষয়ে আমি নিয়াম টটরাত না যাউরিগা, তবে আমি যেবাকা 5 তারিখে সভাহান করতাঙাই বুলিয়া উবাইলাং, নির্মলদা গাছি, রাধা মাধবর অনেক মানু তিনখালত আমার মরার ঘরর কর্মহারাত আয়াসিলা, মোরও নাম বাবক আয়া পরে বয়াসিলা। বয়সহান করা কইলেও মর্যাদাহান দিতারা বা প্রবচন করিয়ার হানতে সম্মান আহান দিতারা। প্রতাপগড়ে যে কোনো কর্ম আহানাত গেলেগা, বিশেষ করে মোর আলাদা বানা আহান পেইতারা হাব্বিয়ানে, বাবুনও বৈষ্ণব বুলুইতারা। এবং আমি তে রাজনীতি, সমাজর স্বার্থে রাজনীতি করেছিলাম। 149 শিক্ষক পেওয়ানির কা এবাকা রাজনীতিত নেইলাং হানতে। রাজনীতিত নেইয়া সমাজ সেবা করলে আনন্দ আহান আছে। রাজনীতিতও থানা, মহাসভাতও থানা, চৈতন্য চরিত্র ভাগবতও থানা। ঔহানতে সমাজরে ধোকা দেনা। ঔহানে তাই মোর রাজনৈতিক কেরিয়ার ঔহান করানি, আমি সমাজ আহান ব্যবহার করানি। এহান হাব্বিও হারপিতারা। কারণ রাজনীতি করানি অইলে পুরা রাজনীতি করানি। রাজনীতি জীবনাহান যাপন করানি। সমাজহানরে রাজনীতি বেচে দেনা। সমাজহানরে আমি বেচিয়া রাজনীতি করতৌ বুলানি। এসাদে মানসিকতার মানু আমি চৈতন্য ভাগবত সংঘর সদস্য নাকতাঙাই গিরিগিথানি। হ্যাঁ, সদস্য পারতে, কিয়া? নাম ধর্ম সংগঠনর সদস্য বলাতে, কেন নাকতাঙাই? কিন্তু পদবী নাকতাঙাই। এহান রাধা মাধবর প্রিন্সিপলহান, এহান চৈতন্য ভাগবত সংঘর প্রিন্সিপল। ঔহানলো আমার গোসানার সমাজে ভরসা আছে। যে কারণে 5 তারিখে যে উৎসব পার হইতে পাথারকান্দি, রাধা মাধব পুরা আমার লগে সামিল হইলা। য়ারি করে লমই। উনামর আঞ্চলিক প্রেসিডেন্ট রীতা মামিরে, নির্মল দারে, হাব্বিরে মাঠে বউয়া রাধা মাধব আমার লগে থানা লাগে। যেহেতু রাধা মাধব এগো ভক্ত মানাই সংগঠনগো, রাধা মাধবে মন্দিরগর কারণে ধর্ম প্রচার করে নোয়ারের, আমি করিয়ার মাহিতে আমার লগে সামিল হই। আমারে পাংকর বুলানির কারণে, যেহেতু আমি প্রতাপগড়র মানু হানতে, মাধব দান যেহেতু কেন্দ্রীয় কমিটির সাধারণ সভা ফাল দিয়া আর হইয়া মাতের, মানসে হানতে রাধা মাধবর কামহান নাই, তুমি করো দরাই। এরে সরলতাহান যেদিন আইতই, এ মানুরাং এ মানসিকতাহান যেদিন আইতই, হাই কতগান পাথারকান্দিত আছে যেতা কট্টরামি করিয়া রাজনৈতিক নেতার লগে উদাব দিতারা, রাজনৈতিক থায়া পদবী পাসি, সমালোচনা মি না করুরি, তানুরও আমি ডাকতাং। যে ও মানসে করার কামহান, অতএব আর মানসেগো মহাসভা না করেরগো, মহাসভার বিরোধীগো যে পিকচার আগো চলেছে। মি তে এবাকাতে সাহিত্য সভাত নেই। যে কারণে মোরতা প্লাস পয়েন্ট আগো অইল কুংহান। আর মহাসভার লগে মোরতা বানানর কৌড়ি করানির প্রয়োজনও না পড়িল, মহাসভার বিরুদ্ধে টটরানির প্রয়োজনও না পড়িল। ও দায়িত্ব হানতে আমার ডক্টর স্মৃতি কুমার দাসে, হরেন্দ্র দাসে, সাহিত্য সভার ঔহান দায়িত্বহান আমারহান না। গতিকে মোরতা ডাঙর বার্ডেন আহান, দায়িত্ব আহানাত, যেহেতু মি আগে সাহিত্য সভাত আছিলু হান। হ্যাঁ, সাহিত্য সভাত নেইলু হানতে বাদে মহাসভা, সাহিত্য সভা এতাত্ত ফ্রি অইলে আরাকখানি কাম করলে নুই আর ও সুযোগও আমি পেইলু। যে কারণে এহান সাধু বাবাই কৃপা করল হান যে সাহিত্য সভাত্ত নেইলু এহান। যে কারণে মোরে মহাসভার তার প্রতি মোর অনুরোধ আহান, মানু আগ অতীতে যেতা করেছে, উতার গজে বেস করিয়া জনমহান কাটিত না থক। আমি এবাকা শুদ্ধ সাধু বাবার নাম এবং শুদ্ধ ইকরাখানি বৈষ্ণব সমাজ আহান হংকরতে যেহান যেহান লাগে। Non political organisation আগ, এনজিও আগ, কিসাদে চলানি লাগে, ও প্রিন্সিপল ঔহান। তো ইসকনর মেম্বার আগ অইতে গেলেগা, গৌরাঙ্গ মহাপ্রভুর সম্বন্ধে নলেজ না থাইলে ইসকনর মেম্বার অনা না। বাঙালিগ অইলেই যে, হিন্দুগ অইলেই যে ইসকনর মেম্বার অইতে এমন কোনো কথা নেই। বিষ্ণুপ্রিয়া মণিপুরী অইলেই যে চৈতন্য ভাগবত সংঘর মেম্বারশিপ পেইতে এমন কোনো য়ারি নেই। এগো বিষ্ণুপ্রিয়া মণিপুরী সংগঠন না। এগো শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী সংগঠন। বিষ্ণুপ্রিয়া মণিপুরী অশুদ্ধ একটাও আসি নাই। যেমন বাঙালি বিয়া করেছে, ওরে তি শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী বুলে না তি নাই। সগোত্র বিয়া করেছে, ওরে শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী বুলে নোয়ারতি। গতিকে শুদ্ধ শব্দগ সবসময় থাইতই। শুদ্ধ মানে যেমন গীতা মতে বিয়া করেছে, শাস্ত্র মতে, সমাজে রীতিনীতি মতে চলেছে, উগো চৈতন্য ভাগবত সংঘর মেম্বার। হ্যাঁ, অধম অতীতর ফালুয়াহান থাইতই। ওহানাত এতা মানুরে আমি সদস্য ল পারিয়ার। কিয়া বুলে? জীব উদ্ধারণাতে লাগে নাই, কিন্তু পদবী নাই তো। এবং মহাপ্রভুরে যেগো অবতার না করে, আমার শ্রীবাস অঙ্গনগো যেগো না করে, উগো কোনোদিনও চৈতন্য ভাগবত সংঘর আমি বেজাজি তো সে আগেও স্বীকার করতাঙাই মেম্বারশিপ। সমাজে ডাক না ডাকতাঙাই। সগোত্র থসে আগেও স্বীকার করতাঙাই। সমাজর উচ্চাসন নাতাঙাই। কিন্তু বিষ্ণুপ্রিয়া মণিপুরীগো যেগো মহাপ্রভুরে না করুরি বুলে, উগো চৈতন্য ভাগবত সংঘর মালঠেপর স্থান নেই। বিষ্ণুপ্রিয়া মণিপুরী ঠারহান টটরতে পারে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য ইকরতে পারে, কিন্তু শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী উগো মাতে নোয়ারিয়ার। গতিকে উগো চৈতন্য ভাগবত সংঘর বারান্দাহানাত পেয়া উগোর স্থান নেই। যেমন সাহিত্য পরিষদে মথুরা সিংহরে থসি। উদাহরণ আহান মাতলে নারার। তানু আসলে শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী নাগই, কারণ আমার গৌর ধর্ম না করতারা। দলামণি ওঝাই প্রায় সময় চেংকরি লেরিক দিতে এ গিরকেগোর নাঙহান ধরে। ওঝা, এ গিরকেগোর নাঙহান আর না ধরিস। এতা সমাজে হার না পিতারা মানু কতগই, যেমন লক্ষ্মীন্দ্র দাও বুলিক, এরে আমার বেজাতি থসি, সগোত্র থসি, যেতা আসি, যেতাই মানে পাওয়ার ইউজ করিয়া, মানি ইউজ করিয়া যেতা সমাজে পুণ্যতীর্থ আহান আনিকা করেছে। এতা শেষাও না পারতাঙাই, কিয়া বুলে? গাগারা দল, চেংকুরি দল, পুরিতগ দল, অতা দল, অতা দল, দলভুক্ত সমাজ সাধারণতে এহান বাংলাদেশে পারতাই। এহান বাংলাদেশে পারতাই। যতদিন পরগনার দল না বাগেছি, অতদিন এতারে শেষ করে না পারতাঙাই। এহান বিশেষ করে রাজার গাঙে, আসামে, এসাদে পবিত্র চিন্তা করানি না উচিত। ওয়াল্লো আমি সংগঠন এগো মাদই গাঙরাং দিয়াইলাংতা বাংলাদেশ। আকরুম হিকা দেখা। চৈতন্য ভাগবত সংঘ খুব বিকা করতাই। কিয়া? তানুরাং একতা আছে। তানুরাং শৃঙ্খলাবদ্ধতা আছে। তানুরাং জাতি প্রেম আছে, জাতির একতা হাব্বি তানুরাং দলাদলি নেই। আমার দেখি দন্ত্য স লেখের বুলিয়া হেমন্তরে সুশীলে দরবার না লাগেছে। হেমন্তই লেখেরতাই দন্ত্য স, সুশীলে লেখেরতা দন্ত্য স। কিন্তু শুভাশিসে লেখেরতা স। হিকিক আসামর যেতা কবিতা লেখতারা, সাহিত্য যে পরিষদ চালিতারা যেতাই ব্রজেন্দ্র ওঝার সাহিত্য মি মুত করতাঙাই, কালীপ্রসাদর, ইন্দ্রকুমার, বৃহত্তর সাহিত্যহান মি মুত করতাঙাই বুলিয়া সরকারি ফান্ড লানিয়া যেতাই ইতিহাসর পাতাত কলঙ্ক খেয়া পিয়া কাম দুম নেই, ইতিহাসর পাতাত মি বদমাইশগো, মি কলঙ্কিতগো, মি গ্রুপিজম করেসুগো। বায়োডাটা থনার কোনো প্রয়োজন নেই, যে বায়োডাটা সেনারূপরাং নেই, যে বায়োডাটাহান কালীপ্রসাদ দারাং নেই, ব্রজেন্দ্র ওঝাগাছিরাং নেই। তে আকতাই বায়োডাটা কিয় থইয়া যিতারাগা কুমান আমি খুব দলাদলি করেছিলাম। আমি সাহিত্য লেখেছিলাম, যেতা হারাউতা খাছিলাম, যেতা হারাউতা করেছিলাম। কিন্তু আমি ধূর্তামি হারপাছিলাম হানতে সমাজ শাসন করে। It is the history of Duryodhan, Dushasan, উসাদে টাইপর হিস্ট্রি আহানও সমাজে দিন আহান গবেষণা করতে। বাংলাদেশর উসাদে কোনো হিস্ট্রি নেই, কোনো কলঙ্কর দাগ নেই। গিরিগিথানি, মহাসভাহান 32 ইংরেজিত্ত চালানির পরও বাংলাদেশর মানে না কোনোদিন পদবী আহান পাছিলা। রাধা মাধবে তা কোনোদিন পদবী আহান পাসিলা কিত্তাও না পানির পরেও লক্ষ লক্ষ রূপা দান করিয়া বিষ্ণুপ্রিয়া মণিপুরী ইন্ডিয়ার আসামর মানু এতা হাব্বিরে নিয়া যেতা সাদর সম্ভাষণ করিয়া দেহা দিয়াইলা যে আমি হত্তুমে পদবী লুবি নাগই, আমি সমাজপ্রেমী। আমি আশা করিয়ার বাংলার মাটিত্ত আমার কেন্দ্রীয় কমিটিহান, আমার এবার কেন্দ্রীয় কমিটির অনিল রাজকুমার আছে, বুদ্ধদা আছে, সঞ্জুগ আছি, যেতা আছি। হাব্বিরেও আমি অনুরোধ করিয়ার, কট্টর আমি দলাদলি কথাতাত্ত খানিহান আমি রাধা মাধব যেহেতু একপার আছে, হাব্বি ঊর্ধ্বে গিয়া একপার আছে। ওসাদে আমার কমিটির মানু এতারও মোর অনুরোধ থান, যাহাতে নিয়াম কাকারা চেংকুরি, উত্তর শিয়র, দক্ষিণ শিয়র, এতালো আমার ভিতরে ক্লিক না। আমার ভিতরে আমি যেহেতু জাতীয় সংগঠন কিয় নেতৃত্ব দিয়ার নাই, হাই, ইমিডিয়েটলি হুকাং সংগঠন উতার নেতৃত্ব আমি এরা দেনা। চালাক করে এরা দেনা। আমিও সাহিত্য পরিষদ বুলিয়া মোরে লেবেল আহান লাগা দেছে। না বলতে বললে লাগা দেছে। ওহান ইমিডিয়েটলি আরাক আগো বদলানি থক। কারণ মোর উপরে থনা থক নেই। কিয়া বুল্লে মি বৃহত্তর সোসাইটি আহান রিপ্রেজেন্ট করুরি মানু আগরে গ্রুপিজমর মহাসভাত বরা দেনার কোনো যুক্তি নেই না। কিহান যুক্তি আহাতা সাহিত্য পরিষদর মি সভাপতি অনা। হাইহান আন্দোলনর কারণে, বিভিন্ন কারণে নিমন্ত্রণ দিলে যিয়ারগা লেবেল লাগা দিয়া। মি যেহেতু চৈতন্য মহাসভার সময় আহ্বায়ক, সমগ্র সমাজে মোরে ইয়াকরতারা, গাগারাইও ইয়াকরতারা, চেংকুরিও ইয়াকরতারা, উত্তর শিয়রেও ইয়াকরতারা, দক্ষিণ শিয়রেও ইয়াকরতারা। গতিকে আমি সোসাইটিহানরে পূর্ণভাবে সেবা করানির সুযোগ ওহান দেনা। এবং আমার চৈতন্য ভাগবত সংঘর মেম্বার যেতা, তার মেন্টালিটিহান সাদে না। হবা জিনিস ওহান ফলো করানি, বাংলারে আমি ফলো করানি, বাংলাদেশ। তানুরাং হবা জিনিস আহান আছে কুনহান? তানুর প্রেসিডেন্টগো নির্বাচিত। গ্রাসরুট লেভেলেত্ত ভোটাভুটির মাধ্যমে নির্বাচিত। আমার মহাসভাহান কিয়া নির্বাচিত না? যে কারণে অমুক করে দিলে হমুক সব অইতারা হমুক। ইউনিট কমিটি নেই, ব্রাঞ্চ কমিটি নেই, কিত্তাও নেই নাই। কোনোতা নেই। যেসাদে রাধা মাধবরতা একেবারে গ্রাসরুট লেভেলে মেম্বারশিপ কালেকশন করতারা। ঔসাদে চৈতন্য ভাগবত গ্রাসরুট লেভেলে মেম্বারশিপর মাধ্যমে উবাই তুলতা। No members, no vote, no selection. বেগো মোর মেম্বারগই নাগো। উগো মোর চৈতন্য ভাগবত সংঘ। বাঙালি আগো পারে, বিভিন্নগো পারে, যদি গৌরাঙ্গ মহাপ্রভু ইয়া করে। কিন্তু গৌরাঙ্গ মহাপ্রভু না করিয়া, বিষ্ণুপ্রিয়া মণিপুরী আগো আমার মেম্বারগো না। আমার মাসের তত্ত্ব আমার সাধু বাবা না করিয়া যেসাদে মহাসভা বা সাহিত্য সভা বিভিন্ন জায়গাত ফাম পেতে পারে। সাহিত্য সভার সাথে আসি না নেই মাতে নারুরি। তবে মহাসভাতে আসি। সাহিত্য সভা থাইতে পারে, তানুরাং তো হারপা হারপি টাঙাই, আমি আপাতত হার না পাস। কিন্তু চৈতন্য ভাগবত সংঘ এরা প্রিন্সিপল এহানাত্ত শেষলে কিন্তু আমার সংগঠন এগো লুরু থুরু সংগঠন অইতই। বলে বৈষ্ণব গিরিগিথানি, আমি কিন্তু ফাইন্যান্সিয়াল দিক এহান নিয়াম পারা জেনুইন পজিশন আহানলো আমি এবাকাও আসি হান। মি আজিকার লাইভর মাধ্যমে রবিবার ইয়া আসার পর হাবিরে মেসেজ আহান দেউরিতা কুমা যে নিকুঞ্জ সেবা লেরিকহানর লেনদেন পয়সা নিকল হাব্বি মি লম করে দিলু। গেছিলুগা, black and white me টটরলু, কাকেই পত্রিকার অনিতাদি হাবির লগে, মিতে black and white মানুগো। পয়সা খানি দিয়া মইলে, মি দিয়া নারিয়া তোমার ঋণে থানাতো। তুমিও যেহেতু সমাজর সোশ্যাল ওয়ার্ক কররাইতা, মি খোলা টটরাইতা গিরিগিথানি, সাংগঠনিক ব্যাপারহান নাই। হাই, মি যদি পারুরি আনিলে করতো, কারণ আমার সমাজর সাথে কন্ট্রিবিউশন করেকুরা নেই, কম। কতগো আনে করতারা পারলাম, আমি আগুইয়া। যাই হোক, আমার বাংলাদেশেত্ত উপযুক্ত আর্টিকেল আহেছে, প্রায় ছয়গো কি সাতগো আহেছে আর্টিকেল। আসামেত্ত পাঁচ ছয়গো পাসি। আর্টিকল হাবির আর্টিকল যাহাতে কোনো আমি মনে দুঃখ না পানি। ইপিয়া ইকরিয়া মারাং দেহিতা। আমি গীতার গজে পেইলাং, রাসলীলার গজে পেইলাং, সাধু বাবার গুরু পরম্পরা পেইলাং, সাধু বাবার ইতিহাস পেইলাং, হাবি লমইল। তথ্যভিত্তিক লেরিকহান অইতই এহান গিরি গিথানি। উপযুক্ত মানুয়ে উপযুক্তভাবে ইকরেসে। এবং শুদ্ধ বানান, যেহান গীতিস্বামী ইকরেসে বানান উহান, যেহান বাংলার লগে মিল থাইতই বানান উহান। কারণ বাংলা বাদ দিয়া সাধু বাবার কোনো য়ারি নেই। খোলা কথাহান। বাংলালো আমি শিক্ষা লসিগ, বাংলাহান আমার কালচারাল ল্যাঙ্গুয়েজহান, রিলিজিয়াস ল্যাঙ্গুয়েজহান। যদি আমি মহাপ্রভুর ভক্ত ইয়ার, উতালে চৈতন্য চরিতামৃত বাংলায় লেখেছি লেরিক উহান, এবং নরোত্তম ঠাকুরর যদি শিষ্য ইয়ার, নরোত্তম ঠাকুরে বাংলায় লেখেছে লেরিক দুহানি আমার বেদহানি। গতিকে বাংলা বিরোধী অনা নারিয়ার। বাংলায় আমার আহি দেওয়াসিতা, বাংলালো আমি লেরিক তামকরেসিতা, এবাকাও বাংলালো আমি রাগ বারিয়ারতা, এবাকাও বাংলালো আমি চলিয়ারতা। তবে সেন্টিমেন্ট ক্রিয়েট করিয়া উগ্রবাদিতা দেওহানি, আমি হিন্দিস্তানি, হিন্দির লগে মিল, উহান তুমি তোমার সমাজে না বিকের য়ারি আহান। কারণ আমার ইসালপাই হিন্দিলো এলা নারতারা, আমার আরতি হিন্দিলো নাওর, হিন্দি ভাষা উহান আমি রিলিজিয়াসলি অ্যাকসেপ্ট নাও করেছি এবং আমার কালচারহানাত উহান নেইহান। গতিকে পলাশ গিরকে দন্ত্য স বানানলো ইকরা দেছে, মি পরিষ্কার মাতেইল। এহান গীতিস্বামীর বানানহান নাগই, এহান বাংলার লগে মিল নেই বানানহান, বাংলার লগে মিল নেই বানান আহান আমার সমাজে যদি লাগু করিয়া, উতালে আমার সংস্কৃতিহানাত, ধর্মহানাত আঘাত পড়তই। উহান হারপেয়াই অপা অপাই এ ভুল এহান না করেসিগ। নাস্তিক কতগই উগ্রবাদী মনোভাবলো 75-এ ভুল সিদ্ধান্ত দিয়া এরে হাজারগাঙি কতগ মানু। কোনো মাদইগাঙাও ডাহিতাও নাগই, ত্রিপুরার মানু ডাহিতাও নাগই, বাংলার মানু কোনো ওরা না ডাহিয়া, কোনো কান্তি শৌ ইয়া গাগারা সেঙ্কুরি সেন্টিমেন্ট গিয়া। এসাদে হুকাং নেরো মাইন্ডেড আগত্ত গিয়াগ গুড়িয়াগ সৃষ্টি অসে। উতা হাবি মি খুলাসা না করতৌ, কারণ লাইভ ভিডিওর মাধ্যমে খুলাসা করলে পরগনাগর বদনাম অইতই। যে কারণে পরগনাগর মান সম্মানর সালে বুলিয়া, হ্যাঁ, পরগনাগত্ত সে কৌরিহান এবং এহান আমি তো নেরো সেন্স আহান আছে, চুগত ইয়া। গতিকে নেরোনেস উহান আমি হারপাসিহান। সূর্যগর লগে আমি লগ ধরতাঙাই, তা লেমগর লগে লগ না ধরতাঙাই। কারণ লেমগর দেখলে আইতরাতা পক, সূর্যগ দেখলে উদয় অরতা জ্ঞান। গতিকে পকর সংখ্যাহান নিয়াম অইলা বুলিয়া মানু আগর মূল্যহান কম অইতই এমন কোনো কথা নেই। যে 75-র লেমগর তলে কোনো বানান এপেইত স্থান না পেইত। এহান কোনো সাহিত্য সভার এগেইনস্টেও নাগই, মহাসভার এগেইনস্টেও না। যে কারণে আগ্য মানু আমারে দন্ত্য স বানানলো ইকরিয়া দেছিল। হেমন্ত কুমার সিংহ পলাশ, পরিষ্কার ভাষায় বুঝেইলু আরো, দাদা বানানহান বদলা দে বুলু। যেহেতু তি বৈষ্ণব আগ, তোর ইকরাত কলঙ্ক না থাক। তি সাধু বাবার পথে আশ্রিত মানুগ। যেহেতু মহাপ্রভুয়ে সংস্কৃত য়াকরেছিল, আমিও বাংলা য়াকরানি। কারণ সংস্কৃত উহানাত গীতাহান আছে, ভাগবতহান আছে আরো। উহান আমি য়াকরতাঙাই। চৈতন্য চরিতামৃত, নরোত্তম ঠাকুরর প্রেম ভক্তি, ভক্তি রসামৃত সিন্ধু, আমার ধর্মগ্রন্থ তা হাবি বাংলায়। এবং নবদ্বীপও যিকগা, বৃন্দাবনও যিকগা, আমি বাংলা আশ্রয় করিয়া পদাবলী কীর্তন হুনিয়ার, হাবিতা করিয়ার। বদমাশি না করবা। কারণ ধর্মলো সাহিত্যলো বদমাশি নাওর, কৌলি নাওর। কারণ শব্দ খানি হুনতে শাস্তি অইল। কারণ ধর্মলো সাহিত্যলো কোনোদিন রাজনীতি নাওর। উহানে আমি শুদ্ধ বানান পদ্ধতি আহান অবলম্বন করেছি। কোনোগই যদি দেনা মনেইতারা বানানহান বদলালে তো এটা বদলালে নাও চাপিতাঙাই। এবং যেহেতু আমি রাজার গাং, মাদই গাং দুহান আসিতা হানতে, করেসিলেগ রাজার গাঙ, ঔ অসমীয়ার লগে মিলগ। করেসিলেগ রাজার গাঙ, এগ বাংলার লগে মিলগ। হিন্দির লগে আমারতা কোনো মিল নেই। সঠিক করেসিল। করেসিল ঔহান ব্যুৎপত্তিহান বাণীকান্ত কাকতিরাংতো আমি জিঙে নাগই। অসমীয়ার শিক্ষাবিদ এতা হাব্বিয়ে করেসিল বানান হান যিসাদে দিতারা ঔসাদে মাদই গাঙর বানান ঔহানও করেসিল অইতই। ব্যুৎপত্তি নুৱা করে আমি দেওয়ানির কোনো দরকার নেই। রিসার্চে পিএইচডি যেতা করতারা ঔতাই নুৱা থিওরি নাও দিতারা। পুরানা থিওরি অ্যাকসেপ্ট করতারা। This is research. গবেষণা মানে মনে ইচ্ছা লেখানি না। আমি গবেষণা করেছি না। করেসিল এহান যদি মাদই গাঙগই দন্ত্য স গ দের, উতালে রং। কিয়া বুল্লে করেসিল ডেরাইভেশন ঔহান 31 বাণীকান্ত কাকতির গজে তিনা। ঔসাদে করেসিলেগ ডক্টর সুনীতি কুমার গাছি, সুকুমার সেন গাছি, রবীন্দ্রনাথ ঠাকুর গাছি করেসিল ইউজ করেসিলা। করেসে, করেছে, বাঙালিও করেসে বুলতারা, আমিও করেসে বুলিয়ার। ডেরাইভেশন নুৱা করে পণ্ডিত দেওয়ানির দরকার নেই। পণ্ডিত অলরেডি রবীন্দ্রনাথ, ঈশ্বরচন্দ্র বিদ্যাসাগর গাছি করেসে বানান দন্ত্য স না দেসি, মি দেকুরা। গতিকে মি বানানর কৌলির ভিতরে নাউরি, সঠিক সিদ্ধান্ত আহান দেনার কারণে মি মাতুরি হান। ঔ মতে আমার লেরিকহান নুকুলতই এবং ভবিষ্যতে যেতা নুকুলতইতা ঔ মতে নুকুলতই এবং ডক্টর কালীপ্রসাদ ওঝার ব্যাকরণর গঠনত মডিফিকেশন আহান আনতাঙাই। কারণ প্রয়োজন পড়েসে। এবং কিয়া কালীপ্রসাদ ওঝার ব্যাকরণ ঔহানাত মাদই গাঙ না হমাসে। মাদই গাঙ না হমিলান্তে গীতিস্বামীর ব্যাকরণ ইনক্লুড নাই। ডক্টর রঞ্জিত সিনহার ব্যাকরণ ইনক্লুড নাই, শুভাশিসর ব্যাকরণ লেখা ইনক্লুড নাই, বৃহত্তর গোষ্ঠী আহানর ব্যাকরণ ইনক্লুড নাইলান্তে কালীপ্রসাদ ওঝার ব্যাকরণ ঔহান সাফিসিয়েন্ট নাগই। ঔহানরে খানি আহান আমি চৈতন্য ভাগবত সংঘর তরফেত্ত, আমি আসামর মানু এহান ফিল না করতে পারে, কিন্তু বাংলার মানুতে ফিল করতারা নাই। কারণ তানুতে মাদা মাদই মিলিয়া একসাথে আসি, ত্রিপুরার মানুতাও আসে নাই। এপেইত্ত আমি কৌলি দিয়া মেঠা দিয়া রাজার গাঙ মাদই গাঙর ভিতরে কৌলি সৃষ্টি করানি ঠিক নেই। চৈতন্য ভাগবত সংঘগ রাজার গাঙ মাদই গাঙ মিলিয়া গোকুলানন্দ গীতিস্বামী দোতারেলো সমানভাবে চলেসে সদে। চলতে গিয়া আমি কালীপ্রসাদ ওঝার মডিফিকেশন খানি করতাঙাইতা, যেহানকা আমার সাহিত্য সভাতাই খানি খারাপ পেতে পারে। মহাসভাতাই যদি বিচার বিবেক করতারা তাহলে খানি হবা পেতেও পারে। যেহেতু কালীপ্রসাদ ওঝার ঔহান মডিফিকেশন করলে তে মহাসভা হারৌ অইতারা। হায়, 100% কালীপ্রসাদ কারেক্ট, ঔহান আমি মাতে নোয়ারুরাং। তারতাও মডিফিকেশন খানি অনার প্রয়োজন আছে, কারণ বৃহত্তর সমাজর স্বার্থে। ওঝা থাইলইসতে তারেলো করুইলাং, স্নেহ করিলগাহান। আশা করুরি ওঝাই মোর কথাহান লইলইস। ওঝা দৌ করিলগাহান। কিন্তু কালীপ্রসাদ ওঝা গবেষক আগো হানতে তার বানান পদ্ধতি, গ্রামার ঔহান মি অ্যাকসেপ্ট না করে নারুরি। তার মানে মোর বিদ্যা শিক্ষাহানরে মি অ্যাকসেপ্ট না করুরি হান পারাই। এসাদে ইমা বাবাই মারি রূপানি কল্পা করিয়া লোয়াসি বিদ্যাহান বাজারে বেচে দেয়া কলঙ্কিতর ইতিহাসর লিস্ট ঔহানাত থানা ঔহান ইমা বাবার সহ বেইজ্জত করানি। ঔহানলো মি কালীপ্রসাদ ওঝার বিরোধিতা না করুরি। দর্শনর ক্ষেত্রে, ব্যাকরণর ক্ষেত্রে কালীপ্রসাদ himself is correct. কিন্তু মডিফিকেশন ঔহান তারে না করানিহান না। ওঝাতে সর্বজ্ঞগো না অনে, ভগবান নাগই নাই। কালীপ্রসাদ বুলতে ভগবান নাগই। যেসাদে মাধবেন্দ্র পুরী, ঈশ্বরপুরীর গুরুদেবগ শঙ্করাচার্য সম্প্রদায় গিরিগিথানি। মিতে ইন্ডিয়ান ফিলসফির মানুগো নাই। লগে মি বৈষ্ণবগো অইলু হানতে, বৈষ্ণব দর্শনে গবেষণা করিয়া মি পিএইচডি পানার কারণে মি উদাহরণ দেউরি এতা সূর্যগর সাদানে চরক চরক উদাহরণ। কুঙা ঈশ্বরপুরীরে মহাপ্রভুয়ে না করেসে উদাহরণও আছে গিরিগিথানি। কুংহান ঈশ্বরপুরী মহাপ্রভুর গুরুদেব, কিন্তু ঈশ্বরপুরীর ব্যাকগ্রাউন্ড আছে একটা পুরী সম্প্রদায় ঔহান। মহাপ্রভুর ভারতী সম্প্রদায়, পুরী সম্প্রদায় তার বহুত ঊর্ধ্বে মহাপ্রভু গেলগা। তাই বুলিয়া গুরুদেবরে অপমান না করেসে। ঈশ্বরপুরীরে অপমান না করেছে। যেসাদে গোপাল দাস বাবা, সাধু বাবারাংতো আরাকখানি উচ্চ গিয়া দীক্ষা লসে। সাধু বাবা বৈরাগীগো নাগো। কিন্তু গোপাল দাস বাবাজি বৈরাগীগো। সাধু বাবারাং দীক্ষা লনার পরে আরাক বৈরাগ্য হতে হবে। যেসাদে চৈতন্য মহাপ্রভু দুগরাং দীক্ষা লসে, সাদে গোপাল দাস বাবাজি দুগরাং দীক্ষা লসে। তাই বুলিয়া গোপাল দাস বাবাজি সাধু বাবার গজে নাগো। ধর্মীয় স্তরে গোপাল দাস বাবাজি খানি এক শিফট করিয়া দীক্ষা লসে। ওয়ালো তা কফিন ধারণ করেছিল এবং তার শিষ্য তা কফিন ধারণ করত। এবং তা রাধাকুণ্ড এরা দিয়া বৈরাগী জীব গোস্বামীর বেড়ার মাঝে গিয়া আসিলগা। এন তার ব্যাকগ্রাউন্ড। তাই বুলিয়া সাধু বাবার গজে আছে ওখানে আমি মাতে নোয়ারোরা। ওসাদে কালীপ্রসাদ ওঝার গজে মডিফিকেশন আনানির অর্থহান আমার সাহিত্য সভার গিরিগিথানিয়ে বা কালীপ্রসাদর ইয়া করতারা বা কালীপ্রসাদর ফ্যামিলি বা আমার যেতা আছি, আমার তাতে খানি ফ্যামিলি সেন্টিমেন্ট আহান থারগো নাই। যে মোর বাবারে তা বুললো, মোর কাকারে তা বুললো, হতা বুললো। ও চিন্তাধারাত্ত খানি দূরিয়া না। যে কারণে যে মহেন্দ্র নাতি নাতনে তা ও মাইনরিটি, কিতা, ভুক্তারা তা ওখানে নাই। তানু আসলে সাইকোলজিক্যালি বহুত টর্চারিং আছে। মহেন্দ্র সিংহ গিরকে কতহান কথা মাতে দিয়ে গেছেগা, উতালো গ্রুপিজম করিয়া, ব্যাঘ্র গোত্রীয়, পঞ্চবিষ্ণুপ্রিয়াত না বরা দেছে, মাদিগাঙরে না বরা দেছে, নিংথৌজারে না বরা দেছে। আইতে শিবেন্দ্রই তানুর লগে থাইয়া স্বীকার করে, পঞ্চবিষ্ণুপ্রিয়া আমি না করিয়ার। ওই কত বড়। তাই বুলে মহেন্দ্রই করেছে কাম তো আমি না না বুলিয়ার। মহেন্দ্র তো ভগবান না বুলিয়া। আজি আমার স্বপন দাই ইঙ্গালার নির্মলেন্দু রাজকুমারর পক্ষে লেকচার দিল। তাই করেছে লেরিক ওয়ান, কালীপ্রসাদ উতাত্ত ডেঞ্জারাস তাই করেছে, সেনা সিংহ উতাত্ত ডেঞ্জারাস তাই করেছে। আশা করি স্বপন দারে তো খানি মানুয়ে যেতা হারা উতা টটরার গো, তাতে সাইকোলজিক্যাল প্রবলেম আহান তারাং আছে কুহান বুলে, যেমন জগৎমোহন ওঝার পুতক, মহেন্দ্রর নাতিয়ক, সাথে শিক্ষিত মানু নুকুলে পড়লেগা উতাই, জগৎমোহন ওঝার থিওরি আহানর ভুল এহান ধরে বেলতাই, মহেন্দ্রর ভুল এহান ধরে বেলতাই বুলিয়া, হারনা ভিতরা মানু কত করা করতে লেকচার আহান দিল হিঙ্গালা। যে কালীপ্রসাদ ওঝাই, সেনা সিংহে হাঙর ভুল করে, সেনা সিং ব্যাঘ্র গোত্রীয়। চ্যাপ্টার তাতে ক্লোজ হইয়া গেলগা নাই। উতা এবাকা 2025-এ আইয়া মহাসভার অধিবেশনে উতা রেফারেন্স দিলে আহানি জিনিস আহান। এবাকা যেতা যেতা মহেন্দ্র নাতি নাতনও বুলিক, যেতাও বুলিক, পঞ্চবিষ্ণুপ্রিয়াতে নাও ইয়া করিয়ার না। চৈতন্য ভাগবত সংঘই মি এগো খুলতে গিয়া কত স্টাডি করেছু। ব্যাঘ্র গোত্রীয়, আজিকার রাজারগাঙর ভাষা হানতে এবং বিষ্ণুপ্রিয়া নাঙে হানতে মূলত ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমাররে শান্তদাস গোস্বামী দেশে নাই। রাজারগাঙি ভাষা হান যেহান মাতিয়ার, এহানার 80% পূর্ব বাংলা, অর্থাৎ ব্যাঘ্র গোত্র নাই। এবং মাদইগাঙর যেতা গ্রামার শব্দ ভাণ্ডার যেতা আছে, ক্রিয়া বিভক্তি আছে, তা হাবি অসমীয়া নাই। তো এ ভাষাহান হমইতে গিয়া ব্যাঘ্র গোত্ররে যদি বাদ দিয়া বিষ্ণুপ্রিয়া বুলর, মাদইগাঙরে বাদ দিয়া যদি বিষ্ণুপ্রিয়া বুলর, এবং নিংথৌজা যেতা শাণ্ডিল্য গোত্রীয় যেতা আছি, তারে বাদ দিয়া যদি বিষ্ণুপ্রিয়া যে মেইতেই নিঙলগো লুহং করিয়া পঞ্চবিষ্ণুপ্রিয়ারে এস্টাবলিশ করানিকা পঞ্চবিষ্ণুপ্রিয়া শব্দ ব্যবহার। এসাদে বদনাম আহান যদি কোনোগই মাততারা, না, নাই, তুই নাই। হাব্বিরে খং করে নোয়ারেস। যে কারণে the concept of Mahendra Singha is always wrong, although it is approved by the present Mahasabha. এবাকা তানু বিপদে পড়েছে। ওহাল্ল থিওরি আহান পরিবর্তন রূপে যাহাতে ফ্যামিলি প্রবলেম না নানি, ভাতিজা ও নাতিয়ক বেটা না নানি। উসাদে কালীপ্রসাদ ওঝার এতদিনে আর আমি ইয়া করেছি, না করেই না, এবাকাও ইয়া করিয়া, কিন্তু তাকে মাদইগাঙ ইনক্লুড করিয়া নাই করে। তার মানে কালীপ্রসাদ ওঝার তো বায়াস মোটিভ আরো আছে। এবার তারে ফলো করতারা যেতা, উতারাং ও মোটিভ আমি দেহ। যেহানরে আমারতা বাগানি লাগতো, বাগিয়া আমি বৃহত্তর মাদইগাঙ, রাজারগাঙ এক করিয়া। আমি চলানি লাগতই। এহান গীতিস্বামী চাসিলা। তো আজি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলন আমি করে নারলাং, ঔপারর মানু আহে নারতাই। যদি কোনো কথা ভিসা থাইলে আইতাই, কিন্তু জাতীয় স্তরে গুরুদেবর তিরোধান তিথি 5 জুলাই, যেহানাত আমার গুরুদেবর শিষ্য বীরেন্দ্র সিংহ ধর্মনগরর বর্তমানে নবদ্বীপবাসী গছে প্রচুর রূপা খরচ করিয়া আমারে করে দেছিল। গুরুদেব আর মালঠেপগ নেয়নির কারণে আমি ঔহান করে নুয়ারেছিলাং, এবাকা মালঠেপগ হইলাংতে। আমার গুরুদেবর শিষ্য যেতা আছি, কচুবাড়ির, ঔরে টাঙালকেই, আমার বুরুঙ্গা, কোকিলা, বিভিন্ন জাগাত আছি। আমি হাব্বিহানে বারো গুরুদেবর সেবাহান আরম্ভ করলাং। যেহেতু আমার গুরুদেব ঔ সাধারণ বামুনগ নাগই, নবদ্বীপে সাধু বাবার উপর থাইয়া উপযুক্ত গুরুদেব আমারে নাম দেছেগ, তারে আমি নিমুতনা নারতাঙাই, এহান আমার সংকল্পহান। আস্তা শিষ্য তারে কলকরিয়া থ পারেছিল, জ্ঞানর ভাণ্ডারল গাঙহানরে কলকরিয়া থ পারেছিল এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পৈলাকার সভাপতি এবং রাধা মাধব সেবা পূজা কমিটিরও সভাপতি আছিল। এবং আজি গুরু আশীর্বাদ, গুরু কৃপার কারণে আজি সমগ্র বিশ্ব জুড়িয়া চৈতন্য ভাগবত সংঘ প্রতিষ্ঠা। তবে প্রত্যেক আঞ্চলিক কমিটি আমি নির্দেশ আহান দিয়া এবং ভক্তি আহান কাত করিয়া তা নিকুঞ্জ সেবার পয়সা যেতা যেতা দিলা, আর কোনো দেনা না লাগতো। আমারতা জুগার অই। মেম্বারশিপ ফিস যেতা আমি নিকুঞ্জ সেবা করতে ভরানির প্রয়োজন অইতে পারে বলেছিলাং, না লাগিল হানতে। 5 পয়সাও না লাগিল। ঔহানেতে আমি পয়সা উতা এবাকা আমারে দেনার কানা মাতিয়ার। 5 তারিখে প্রত্যেক অঞ্চলেত্ত রূপা উতা আঞ্চলিক কমিটি গঠন করিয়া 200 টাকা, 100গই দিলে 20,000, 50গই দিলে 10,000। এহান আমার নরসিংপুর আঞ্চলিক কমিটি হঙসে আমার সৌভাগ্যহান চৈতন্য ভাগবত সংঘর মেম্বারগ নিবা বৌদি গিথানক নরসিংপুরেত্ত মেম্বারগ নির্বাচিত অসে। হারৌর পরে আমি হাবিরে বাগা দেয়ার। নরসিংপুরর চৈতন্য ভাগবত সংঘর যেগই 200 টাকা দিয়া জয়েন করেছে নিবা বৌদি, আমার পুতুলদার গৃহিণীগ এবং পুতুলদা গিরক আমারে নিয়ামপারা পাংলাক করের। নরসিংপুরবাসী যেহেতু আমি মেম্বারগই, আমার চৈতন্য ভাগবত সংঘর মেম্বারগ এবং মেহেরপুরেত্ত আমার বুদ্ধদা যেগই আখুলাগই চৈতন্য ভাগবত সংঘর প্রায় 10,000র চুয়া রূপা মেহেরপুরেত্ত নরসিংপুরত্ত জোগাড় করিয়া দেনা পারেছিল। এবাকা যেতা যেতা পয়সা আছে ঔতা তানু অ্যাকাউন্ট আহান করিয়া থসি। এবং বারো পুয়া আমার চৈতন্য ভাগবত সংঘর মেম্বারগ সাধু বাবার বংশত্ত নির্বাচিত অসে ব্রজকান্ত গিরক। গিরিথানি আমার তাতে নিয়ামপারা হারৌ পৌহা। আমার মেম্বার আগো বারো পুয়া ব্রজকান্ত সিংহ চৈতন্য ভাগবত সংঘর স্টেট কমিটির যেগর রেজিস্ট্রেশন আছে ঔগর এক্সিকিউটিভ মেম্বারগ। বারো পুয়া সাধু বাবার বংশগ। তাও বিক্রমপুরে বারো পুয়া মেম্বারগ হিসাবে নির্বাচিত অসে। এ হবা পৌ এহান হাবিরে বাগা দেউরি। এবং মনপুরেত্ত যেগ নির্বাচিত অসে আমার সুরেন্দ্র সিংহ, তাও চৈতন্য ভাগবত সংঘর মেম্বারগ, বিক্রমপুরেত্ত আমার তা দুগো মেম্বার, নরসিংপুরেত্ত আগো নির্বাচিত অসে। পাথারকান্দির বুরুঙ্গা গাঙেত্ত প্রবীর সিংহ, আমার গুরু ভাই, রাধারমণ বানার্জির শিষ্য, তাও নির্বাচিত অসে। আমার সম্মেলনে এনা নিয়ামপারা উপযুক্তভাবে তা সেবা করতই। আর রাজনীতির য়ারি এহান আর মি নিয়াম না দিং, আমার তা প্রায় জাগাত বর্তমানে নির্বাচিত অসি। প্রতাপগড়র মেম্বারশিপ যেতা কালেকশন অইতই, জমা থইবা। নরসিংপুর, বিক্রমপুর, হাব্বি, আর আমারে পয়সা দেনার প্রয়োজন না পড়ে, নিকুঞ্জ সেবার পয়সা পেইড করিয়া হবে। নিকুঞ্জ সেবাহান হুদ্দা আমি 5 তারিখ ঔহান বাসাসি। এবং ভোজনাদির ব্যবস্থা, উৎসবহান যেহান অইতই ঔহানত, ভোজনাদির ব্যবস্থা আমি আমার গুরুদেবর সেবাহান আমি করানি মনেয়ার হান্তে সমাজেত্ত আমি চান্দা না লইতাঙাই। আমার গুরুদেবর শিষ্য, আমি সেবাহান পানা মনেয়ার। তো গুরুদেবর শিষ্য যেতা ঔতারাংত আমি আহ দিতাঙাই। যদি গুরুদেবর সেবাই দিতারা, তে আমার গুরুদেবর তা অভাব নেই। হ্যাঁ, আমি আমার একার বছরে আর সঞ্জু, যেহেতু তা কেন্দ্রীয় কমিটির সেক্রেটারিও আমি আসু, আমার সিদ্ধান্ত আহান আমি নেসিগাতাই, সেবাহান আমি রাধারমন বানার্জি গুরুদেবর শিষ্যই পানা। গাঙরতা যেতা সামিল অইতাই ঔতা আলাদা। এবং অন্যান্য যদি কোনোগই দিতারা ঔতা আমি চৈতন্য ভাগবত ফান্ডে জমা দিতাঙাই। লেরিকহান ইনগ্যুরেশন, আমারতা খরচ লমইয়া হতাছে, যেহানাত আমারে দান করেছিলা আমার সূর্যকান্ত সিংহ 3000 রূপা, আমার গণপতি সিংহ 5000 রূপা, আমার পুলিন সিংহ দাদাগিরকর গৃহিণী 2000, এসাদে আমার পিলু সিংহ 3000, মণিকান্ত সিংহ 3000, এসাদে হাবির নাঙ তে আমি মাতে নারুরি। আমারতা মোটামুটি কাম ভালা অইব। ভারত বাংলার হাব্বি বৈষ্ণবরাং ভক্তি কাত করে যে গিরিগিথানি আমারে ডোনেশন দিয়া লেরিক এহান নিকালা দিলা, তানু দীর্ঘায়ু অকা, আপদ বিপদ নাকা, হবায়া থাকা। এবং 200 টাকা যেহান ফিসানি, আমারতা লক্ষ্মীকান্ত দা, তা অলরেডি বই আহান নেসেগা 50 পাতা, 50 পাতা লম করে দেসে। এবং দুর্লভছড়াতে অঞ্জলি সালপা আর আকু মনীন্দ্র গাছিরে মি দায়িত্ব দিয়াইলু, তানু কুলচন্দ্র গাছি, আমার পাথারকান্দি সঞ্জু গাছি, হাবে কাম করতারা। আশা করিয়ার 500গো যদি মেম্বার পেয়া, আমি 2 নম্বর বই ঔহান ছাপাত দেনারকা পরিকল্পনা নেসিগা, মালঠেপ তত্ত্ব বিভিন্ন ব্যাপারে আমি বই ছাপানিহান আমারতে বাক্কা নিয়াম প্রয়োজন দেহা দেসে এবং ধর্মসভা আয়োজন করানিহান নিয়াম পারা আমার দুহান কাম। একাদশী দল আহান প্রতাপগড়ে আমি বৃহত্তর প্রতাপগড় মিলিয়া একাদশী দল আহান আমি হংকরতাঙাই। যেতা এতা মনিতা ঔতা ফুরিতাইয়া। পাথারকান্দির দল আহান আসি হান্তে আমি আপাতত বকিলা, জামিরালা, কচুবাড়ি, হুরুঙ্গা, উনাম, তিনখাল, নালিবাড়ি, কাটাবাড়ি দিয়া। শিবরপুলে তানুরতা দল আহান আমি 7 তারিখে একাদশী দলহান বহিতাঙাই। ঔহানাত আমি সিদ্ধান্ত নিতাঙাই ইয়া উৎসবহান সম্বন্ধে। অতএব হাব্বি অঞ্চলে একাদশী মহিমা প্রচার করানি, গ্রন্থ প্রচার করানি, চৈতন্য মহাপ্রভুর সম্বন্ধে জ্ঞান দেনা এবং পঞ্চবিষ্ণুপ্রিয়া এহানরে মিমুত করে দিয়া বৃহত্তর বিষ্ণুপ্রিয়া মণিপুরী হাবি এক অপারা। যেহানাত যেতা রাজারগাঙী মানু যেতা আসি, ব্যাঘ্র গোত্রীয় মানু যেতা আসি, শাণ্ডিল্য গোত্রীয় মানু আসি, যেতা হাব্বিয়ানে সমমর্যাদালো, সম প্রেম ভানালো, বৃহত্তর জাতি গঠনে আগবাড়িয়া আহানি এবং সাধু বাবার গোকুলানন্দ গীতিস্বামীর মনোবাঞ্ছা পূরণ করে দেনা। অতএব মোরতা খানি সময়হান অইল। চৈতন্য ভাগবত সংঘর আগে যেতা আমার লগে জড়িত আসিলা, হাব্বিরেও আমি হিসা করিয়া যেতা যেতা দূরইয়া গেছিগা, তানুরে আমি আহ্বান জানাইয়ার চৈতন্য ভাগবত সংঘত সামিল অনা, ব্যক্তিগত কান্থি, ব্যক্তিগত মনোভাব না থইয়া বৃহত্তর জাতি গঠনে চৈতন্য ভাগবত সংঘ যে পদক্ষেপে আগবাড়িল, খনাক শৌ এগো আজি আন্তর্জাতিক স্তরে যে 32 ইংরেজির মহাসভায় যে স্তরহান ফৌহানার আছেগা, ঔ স্তর ঔহানাত আমারে স্থান এহান দিলা হান্তে এবাকা সমাজহানে চেইতারা হান রাজনীতি মুক্ত, শুদ্ধ সংগঠন আগো, শুদ্ধ সমাজসেবী আকতা, ধার্মিক আকতা, শুদ্ধ সমাজ সম্বন্ধে জ্ঞান আছে, উতারাং সমাজ এহান এবাকা শরণাপন্ন অসে। এহানা হাব্বিয়ানে সামিল অনার কা মি ভক্তি কাতকরুরি। 5 তারিখে, 5 তারিখ পেয়া যেতা সদস্যভুক্ত অইতাই 200 টাকা করে, উতাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মানু ফোন আর লেগাও, ফোনের মাধ্যমে। যেসাদে সজলদা লাইভে আহিল, গুয়াহাটিত্ত নিজে যোগাযোগ করল, গুয়াহাটিত্ত সদস্য ফিস প্রায় 1000-এর মতো, পাঁচগো মানু আর কোথা করতে সাদে নিজে যোগাযোগ করিয়া করে এবং পয়সা নিকল যেতাই যেতাই আগে মোরাং দেসি, উতা নিজে নিজে হিসাব থইবাং। এবং নিজস্ব হিসাব আহানল 5 তারিখে রাধা মাধব যেসাদে দশর মুঙে আইয়া নাং ধরে ধরে লিস্ট করিয়া যেসাদে জমা দেরগা উসাদে। আমিও যাহাতে যে কিরকা ওই 200 টাকা দেসে ওর নাং বাদ না পড়ানি। এবং পয়সাও তা সঠিকভাবে চৈতন্য ভাগবত সংঘরাং আইয়া ফোনি এবং সঠিকভাবে ওতা আমি ব্যাংকে জমা দেনি। যেহেতু গুয়াহাটির আমি অ্যাকাউন্টহান যেহান করেসি ওহান আমি শিলচরে করানি মনিয়া, কি আমি গুয়াহাটির কমিটি ওহান নেইলাম। ওহান করেছিলাং তাই নবীগোপাল সিংহ এবং কপালকুণ্ডলা বারো মি। ওহানে যেতা পয়সা আছে, ওতার হিসাব ওতা হাব্বি লমকরিয়া আমার সেক্রেটারি দায়িত্ব আছে কপালকুণ্ডলা দিদি গিথানকে ওতা সভাহানার মাঝে হ্যান্ড ওভার করানিকা। এবং গুয়াহাটির সজলদা যেগই আমার সদস্য কারণ কাম করে, শিলংয়েত্ত আমার সুশান্ত মোরাং রসিদহান নেসেগা, কৃষ্ণানন্দ দা হিঙ্গালা, আমার লক্ষ্মীকান্ত দা হিঙ্গালা, আমার বুদ্ধ দা, তপন দা গাছি বারোমুনি এবং বারোপাত ব্রজকান্ত বাসুদেব এবং ত্রিপুরা সদস্যকরণে দায়িত্বে যেতা আছি, মধুমঙ্গল গিরক, হাব্বি যাতে সদস্যতা আরাকখানি সংগ্রহ করিয়া 5 তারিখর ধর্ম সম্মেলনে আমি তা হাব্বি জমা দেনা, প্রতিনিধি আইয়া উপস্থিত অনা, যাহাতে আমার শুদ্ধ সেবাহানাত আমি করে যিকগা এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাতকরে আমি বিদায় নেউরিগা। আজিকার রবিবাসরর এ বক্তব্যহান হাব্বিয়ানে মনোযোগ দিয়া হুনবা। চৈতন্য ভাগবত সংঘ ঙালক পালক আন্তর্জাতিক স্তরে যে কাকিহান কারেছে চৈতন্য ভাগবত সংঘর আন্তর্জাতিক সভাপতি রথীন্দ্র বানার্জি গার চরণে কোটি কোটি ভক্তি কাতকরুরি। আন্তর্জাতিক সেক্রেটারি পরিমল দা, বাংলাদেশ কমিটির সভাপতি আমার ধনকৃষ্ণ অধিকারী ইগা, সহসভাপতি অনিল রাজকুমার, সম্পাদক আমার চন্দ্রকুমার ওজা, হেমন্ত ওজা, আরতাও নিহারিকাদি, আরতাও যেতা যেতা কর্মী আছি এবং ভারতবর্ষে আমার অনিল রাজকুমার ওয়ার্কিং প্রেসিডেন্ট, ব্রজগোপাল দা, ব্রজগোপাল মেশ হিঙ্গালা, আমার সুবল দা গাছি, হাব্বিরে মি নিংশিঙুরি, হাব্বিয়ে হবাইয়া থাই, সংঘগরে আমি তুলতুলিয়া ডাঙর করি, হাবিহানে মিলিয়া সমাজে আহান করিয়া যিকগা, কারণ বয়স আমারতা 50-এর গজে, 50-এর ঊর্ধ্বে আর করিলতা কিত্তাও নেই, প্রভুর সেবা করানি এবং সমগ্র মণিপুরী সমাজর কা বুলিয়া হবা বস্তু। এহান মাতে হাবির চরণে ভক্তি কাতিয়া বিদায় নিব। রাধে রাধে।